বিসমিল্লাহির রহমানির রহিম। सवाल, नाजासत गिरने के सिवा और किस चीज से थोड़ा पानी नापाक हो जाता है? প্রশ্ন, নাপাকি পড়া ছাড়া আর কিসের দ্বারা অল্প পানি নাপাক হয়ে যায়? जवाब, अगर पानी में कोई ऐसा जानवर गिर कर मर जाए। उत्तर, যদি পানিতে এমন কোনো জীব পড়ে মারা যায় जिसमें बहता हुआ खून होता है तो पानी नापाक हो जाता है। যাতে প্রবাহিত রক্ত থাকে তাহলে পানি নাপাক হয়ে যায়। जैसे चिड़िया, मुर्गी, कबूतर, बिल्ली, चूहा। যেমন পাখি, মুরগি, কবুতর, বিড়াল, ইঁদুর প্রভৃতি। सवाल, बड़े तालाब या हाउस का पानी कब नापाक होता है? প্রশ্ন, বড় পুকুর বা হাউজের পানি কখন নাপাক হয়? जवाब, जब उसमें नजासत का मज़ा या रंग या बू जाहिर हो जाए। उत्तर, যখন তাতে নাপাকির স্বাদ, রং বা গন্ধ প্রকাশ পায়। सवाल, किन जानवरों की पानी में मरने से पानी नापाक नहीं होता? প্রশ্ন, কোন জীব পানিতে মরলে পানি নাপাক হয় না? जवाब, जो जानवर के पानी में पैदा होते रहते हैं। उत्तर, যেসব জীব পানিতে জন্মে থাকে जैसे मछली, मेंढक, যেমন মাছ, ব্যাঙ। और वह जानवर जिनमें बहता हुआ खून नहीं है এবং সেসব জীব যাতে প্রবাহিত রক্ত নেই। जैसे मक्खी, मच्छर, छिपकली, चींटी, उनकी मरने से पानी नापाक नहीं होता। যেমন মশা, মাছি, টিকটিকি, পিঁপড়ে প্রভৃতি পানিতে মরলে তা নাপাক হয় না। ভিডিওটি ভালো লাগলে লাইক, কমেন্ট এবং বন্ধুদের নিকট শেয়ার করতে ভুলবেন না এবং পরবর্তী ভিডিওগুলি দেখতে আমাদের চ্যানেলটি সাবস্ক্রাইব করে বেল আইকন অল প্রেস করে রাখেন।